นิกชนทุกท่านทุกคน มาปบมาปะกั๋นอีกเช่นเคย ในรายก๋านปกิณกะธรรมะ ณ ตางสถานีวิทยุแห่งนี้ และในวันเวลาเดียวกั๋นนี้ วันนี้ญาติโยมเป๋นวันศีลและวันธรรม วันแห่งข้อห้ามและข้อปฏิบัติ เป๋นวันแห่งพระพุทธเจ้า ฉะนั้นในวันนี้ญาติโยม เฮาจะมีก๋านไหว้พระสวดมนต์ และเตือนสติเรื่องข้อศีล เปื้อแก่ญาติโยมไปทบทวน ตัสมาสีลังวิโสทะเย โยมจงมีสติสัมปชัญญะตรวจตราดูข้อศีลว่า เฮาขาดตกบกพร่องข้อไหน ศีลเฮาเศร้าหมองก็ว่าบริสุทธิ์ ญาติโยมลองไปตรวจตราดู เอาละ ต่อไปมาไหว้พระรัตนตรัย คือแก้วสามประก๋านสามดวง ว่าตวยกั๋นเน่อ ป้อออกแม่ออก อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสก๋านพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ ศีลสิกขาบทนี้ละเว้นจากก๋านฆ่า ทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ ศีลสิกขาบทนี้ละเว้นจากก๋านลัก กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ ศีลสิกขาบทนี้ละเว้นจากก๋านประพฤติผิดในก๋าม มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ ศีลสิกขาบทนี้ละเว้นจากก๋านกล่าวกำเท็จ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี ศีลสิกขาบทนี้ละเว้นจากก๋านดื่มของมึนเมาสิ่งเสพติด อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะคันตัง พุทธานุภาเวนะ วินาสเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญูหีติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะคันตัง ธัมมานุภาเวนะ วินาสเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะคันตัง สังฆานุภาเวนะ วินาสเมนตุ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สะมะทักขาตา ภาวิตา บะหุลีกะตา สังวัตตันติ อะภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะ ปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะเทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุทังคะเน เอเตนะ สัจจวัจเจนะ โสตถิเต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาปาทา ธัมมา วุฏฐาสิ ฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิเต โหตุ สัพพะทา ปะหินา เตจะ อาปาทา ติณณันปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปะตานุปะติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิเต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ด้วยเดชา บทพุทธคุณ ธรรมคุณ สังฆคุณ พุทธมนต์ที่ได้สาธยายไป โดยจิตอันเมตตาสัจจวาจา ขออธิษฐานให้สมเด็จพระเจ้าลูกเธอ เจ้าฟ้าพัชรกิติยาภา หรือพระองค์พาท่าน ขอให้พระองค์ทรงหายจากอาการพระประชวร มีพระสุขภาพพลามัยกายอันแข็งแรงดุจดั้งเดิม ขอพระองค์จงทรงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุได้ประกาศตักเตือนบอกว่า ระมัดระวัง อย่าไปชะล่าใจ๋ เถิงระยะนี้ใก้จะเข้าสู่ฤดูหนาวไป แต่ฤดูฝนยังบ่หมดบ่สิ้น ตี้เปิ้นบอกว่าระวัง 7 8 9 ฝนจะตกในภาคเหนือ มันก็ตกแต๊ ตกเป๋นตี้เป๋นตี้ แต่ตั้งแต่ตะวันวามาจ๋นเถิงปัจจุบัน วัดหนองตองและใก้เคียงเหนือใต้ตกออกบ่มีฝนตก ลมก็บ่แรง นอกจากนั้นอุณหภูมิก็ 36 อบอ้าวเหมือนเก่าเหมือนเดิม ท่านตังหลาย ปัจจุบันนี้อุณหภูมิก็ 21 องศา นับตั้งแต่ตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ ตะวานี่ญาติโยม ฉันเจ๊าก็ออกจากวัดไปประมาณ 7 โมงป๋ายหน้อย ไปตี้พุทธมณฑลดอยหล่อ จังหวัดเจียงใหม่ เถิงเวลาเกือบจะ 9 โมง ไปนั่งรออยู่หั้น พร้อมครูบาอาจ๋ารย์มหาเถระ ต้านพุทธศาสนิกชน บาสกบาสิกาทุกสารทิศ เถิงเวลาเจ้าพระคุณสมเด็จเจ้าคณะใหญ่หนเหนือ วัดพระเชตุพนกรุงเทพฯ ต้านก็ได้มีเมตต๋าธรรม มาเป๋นประธานเป๋นองค์วางแผ่นศิลาฤกษ์ในก๋านสร้างพุทธรูปสูง 32 เมตร ก่อนตี้จะวางศิลาฤกษ์นั้น คณะสงฆ์ก็ได้เจริญพุทธมนต์สืบอุราจัตถา แบบปื๊นบ้านปื๊นเมืองเหนือล้านนาเฮา แต่ตะวานั้นเปิ้นสวดแบบสังโยค ใจ้ปื๊นเมืองสักกำ เอาเมืองแต๊ๆ กั๋นเนาะ แต่ก็จะสวดแบบปื๊นเมืองเฮา สืบจัตถาหยังกั๋นเรียบร้อย เถิงเวลาเปิ้นก็ได้ถวายวัตถุปัจจัยไทยทาน แล้วก็ไปวางแผ่นศิลาฤกษ์ ก็มีโอกาสไปยืนใก้อะเนาะ ตี้หลุมวางแผ่นศิลาฤกษ์ ต้านนายกองค์การบริหารส่วนจังหวัดก็ไป ผู้หลักผู้ใหญ่ปากั๋นไปนัก ตะวานี่นะ เจ้าคณะอำเภอก็หมู่ใก้ๆ ตางเมืองเป้าเมืองฝางปู๊นแต๊ก็หายไปเหมือนกั๋น เวียงแหงเปิ้นก็ไก๋เนาะ เจียงดาวก็ไก๋ อี้เนี่ย มันก็ต้องหมู่ใก้ๆ ปากั๋นไป ตะวา วางศิลาฤกษ์เรียบร้อย พระเดชพระคุณเจ้าพระคุณสมเด็จเปิ้นก็กลับ พร้อมมหาเถระเจ้าคณะภาค พระพรหมเสนาบดี ต้านก็มีจิตเมตต๋ามาร่วมก๋านร่วมงาน เสร็จเรียบร้อย ตะวานี้ก็มีตึงตุ๊เจ้า มีตึงญาติตึงโยมเน่อ จ้วยกั๋นบริจาคจตุปัจจัย โอ้ ตะวานี้ก็ได้จัดหนัก ก็ได้เป๋นหลายๆ ล้านอยู่นะ ได้หลายล้านอยู่ ดูพระเดชพระคุณหลวงป้อพระเทพมังคลาจารย์ เจ้าคณะจังหวัดเจียงใหม่ ดีอกดีใจ๋ ใค่หัวคะคะคะเนาะ ต๋ามอุปนิสัยของต้านเจ้านั่นแหละ ก็เสร็จเรียบร้อย เปิ้นก็นิมนต์พระสงฆ์องค์เจ้าฉันเพล เอาผ่อ โอ้ ก้า 10 โมงป๋ายน้อยเดียว อาตมาก็เดินทางกลับวัดหนองตองเนี่ย ระหว่างเดินทางก็เปิดฟังเสียงตุ๊เจ้าตั๋วเก่า ในรายก๋านทานธรรมทางสงบเมื่อตะวานี่นะ ฟังเสียงตั๋วเก่า เตศน์ธรรม รองพระเจ้าดินเหนียว มาแวะปั๊มน้ำมันอะเนาะ เขาถ่ายเบา ก็เลยไปถ่ายเบาเหีย โชเฟอร์ก็ไปซื้อนั้นซื้อนี้เหีย แล้วก็เดินทางกลับเถิงวัดหนองตอง มาฉันข้าวตอนตี้วัดดั้งเดิม กิ๋นข้าวตอนแล้วก็ตึงได้ไปไหน ก็อยู่วัดอยู่วา จ๋นค่ำจ๋นมืด จ๋นค่ำจ๋นคืน ก็พักผ่อน ตื่นแต่เจ๊ามาก็มาปบปะกับป้อออกแม่ออกเนี่ย ปี้น้องญาติโยมบ้านต้าเดื่อ บ้านต้าเดื่อสันป่าตอง 9 โมงนี่เฮาปะกั๋นเน่อ ตี้วัดต้าเดื่อนะ รายก๋านธรรมะของคณะสงฆ์กับญาติโยมหน่วยงานองค์กรเปิ้นจัดกั๋น เสร็จจากหั้นแล้วก็จะฉันเพลในรถเน่อ จะปฏิบัติต๋ามหน้าตี้ไปออกธรรมะสัญจร ตี้วัดห้วยทราย ต๋ำบลห้วยทราย อำเภอแม่ริม จังหวัดเจียงใหม่ หรือว่าวัดวารุการาม นะ อำเภอแม่ริม วัดห้วยทรายเน่อ เวลาบ่ายโมงเกิ่งเน่อ ป้อแม่ปี้น้องบ้านอ้อย บ้านหนอง ป่ามัน ห้วยทราย แม่แอม สะหลวง นาอือ ปากั๋นไปเน่อ ไปปบไปปะกั๋นตี้หั้นเน่อ ตี้วัดห้วยทราย วัดสาธุเจ้าโจ้ ก็เป๋นลูกศิษย์ลูกหาเนี่ยนะ จากหั้นเรียบร้อย ปิ๊กมาวัด อาบน้ำอาบท่า แต่งเนื้อแต่งตั๋ว ใส่ผ้าใส่หัว ใส่ผ้าใส่ครัว ผ ผมย้อมหัว บ่ต้องได้หวีแป้ง บ่ต้องได้ตาครีม บ่ต้องได้ใส่นะ ป้อออกแม่ออกเป๋นตุ๊เจ้าลง มันไปใส่เปิงได้จาใด ก็จะไปธรรมสัญจร ตี้นาคอเรือ อำเภอฮอด จังหวัดเจียงใหม่ กะจะออก6 โมงเย็น ไปเถิงปู๊นก็เปาะแมะ 2 ทุ่มเปาะเนาะ ค่อยๆ ไปอะ ตึงฟั่งมันลง ฉะนั้นนี่คือหน้าตี้ตี้จะต้องนำเอาหลักธรรม อันเป๋นศาสนกำสอนขององค์สมเด็จสัมมาสัมพุทธเจ้าไปเผยแผ่ อาตมามีความสุข ญาติโยม มีความสุขตี้ได้ทำงานทำก๋าน ตี้เข้าได้มาบวช ทำก๋านทำงานต๋ามกิจ ศึกษาธรรม ปฏิบัติธรรม ได้นำเอาธรรมะออกเผยแผ่ อันเป๋นหน้าตี้โดยตรง ฉะนั้นป้อออกแม่ออกญาติโยม ชีวิตของคนเฮานี่นะ ก็อู้เถิงเรื่องกรรมกั๋นบ่อยครั้ง เมื่อตะวาวันซืนทำบุญอายุ ครูบาอาจ๋ารย์ก็นั่งเสวนากั๋น โอ้ คนเฮาเนี่ย มันตึงหนีกรรมตึงบ่ป๊น ใผทำดีก็ได้ดี ใผทำชั่วก็ได้ชั่ว กรรมชั่วก็นำหื้อตุ๊กข์ยากอับจ๋น เดือดร้อน ถ้าใผทำกรรมดีก็ได้ฮับผลเป๋นตี้ปออกปอใจ๋ มีความสุข ถ้าจะอู้จานั้นก็เป๋นจานั้นเน่อ ป้อออกแม่ออก แต่อาตมาก็มาคิดว่ากรรมชั่วก็ดี กรรมดีก็ดี ตึงสองเนี่ย ญาติโยม มันหากเจอผลตังดีและตังบ่ดีได้ แต่ตี้จริงนี่ ตึงดีตึงชั่วนั้น อย่างเฮาสร้างกรรมดี เฮาก็หวังผลดีตอบแทนอยู่แม่นก่อ สาธุ ข้าสร้างบุญสร้างกุศล ฮักษาศีลกิ๋นตานมานักต่อนักละ ขอข้าพเจ้ามีอายุมั่นยืนยาว โรคาพยาธิจุ่งอย่าได้เกิดมีแก่ข้าพเจ้า ใจ๋ยังบ่สงบเตื้อ มันยังกึ๊ดอยู่อะ จิตใจ๋มันบ่สงบ ใจ๋มันบ่ว่าง ใจ๋มันบริสุทธิ์ เนี่ยเปิ้นบอกว่า เมื่อเป๋นจานั้น บ่ว่าง บ่สงบ บ่บริสุทธิ์ เถิงจะเป๋นกรรมดี ได้ฮับผลดีก็จ้าง ก็ยังบ่ป๊นกรรมเตื้อ มันยังมีกรรมเหนือกรรมอยู่นะโยม กรรมเหนือกรรมเนี่ย ก็หมายความว่า กรรมตั๋วนี้ เวลาเยียะหยังลงไป บ่หวังอะหยังมาตอบแทนใดๆ ทั้งสิ้น จิตใจ๋ตั้งมั่น ว่าง สงบ ว่าง สงบ สะอาด ฉะนั้นเมื่อจิตใจ๋เฮาสงบ สะอาด ว่างเปล่า บ่ใจ้ว่าต๋ายนะ อันเนี้ยมันอยู่สูงเหนือกรรมเหล่านั้น มันจะเป๋นตี้สิ้นสุดผลของกรรมตึงหมดนะ อย่างนี้คนทั่วๆ ไปเนี่ย ก็มักจะมองบ่หันเนาะ เลยบ่ฮู้จักหรือบ่เข้าใจ๋ในเรื่องของกรรม อันเป๋นกรรมตี้จะนำเฮาหลุดป๊นไปจากวัฏสงสาร ถ้าเฮาเข้าใจ๋เถิงกรรมตั๋วตี้สามเนี่ย มันสามารถจะคุมตั๋วกิเลสได้ตึงหมด จะเป๋นคนตี้มีจิตใจ๋บ่หวั่นบ่ไหว บ่สะดุ้งต่อสิ่งใดๆ ทั้งสิ้น เพราะเหตุใดญาติโยม เพราะมีจิตใจ๋สูง อยู่สูงอย่างใด อยู่เหนือจิต หรือสิ่งตี้ตั้งทั้งหมด ตี้เฮาเรียกว่ามันว่าง มันสงบ มันบริสุทธิ์ แล้วมันเยือกเย็น มันเข้มแข็ง นี่เรียกว่ากรรมตั๋วเนี้ย มันสามารถกำจัดอวิชชาได้หมด เพราะตั๋วอวิชชาเป๋นเหตุหื้อเกิดตุ๊กข์ ฉะนั้นก๋านตี้ฮู้ว่าอะหยังเป๋นอะหยังจึงเป๋นวิชชา ซึ่งแปลว่าความฮู้ อันนี้ตุ๊เจ้าขอฝากกับญาติกับโยม กรรมเหนือกรรมยังมีอยู่ วันนี้อู้จ๋าไปมาเป๋นเวลาปอเหมาะปอดีเนาะ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่เน่อ โอกาสหน้า